이 글씨는 친정엄마가 치매로 고생하시다가 돌아가시기 한 달 전에 저에게 직접 써주신 글씨예요. 아버지가 사업을 하셔서 어려움 없이 사시다가 아빠가 돌아가신 후에는 다 어려워지고 외로움에 치매까지 걸려서 고생하셨죠. 살아생전에 모든 것을 자식에게 주시고 돌아가실 때는 아무것도 남기지 않으셨는데 이선아 잘 지내라는 6글자를 제 가슴에 새기고 가셨습니다. 이 6글자는 저에게 너무나 큰 의미와 힘을 줍니다. 치매로 사람도 못 알아보시고 말씀도 못 하셨지만 내 이름, 내 얼굴, 내 목소리는 마지막까지 알아보신 엄마가 남긴 이 6글자를 평생 간직하고 싶어져서 저의 노트에 영원히 박제합니다.